喺1991年嘅香港影壇，一部顛覆傳統動作片嘅邪典電影橫空出世。藍乃才執導嘅《力王》以血漿與筋肉暴起嘅血腥美學，書寫咗華語電影史上最驚心動魄嘅銀幕傳奇。呢部改編自日本漫畫家原道哲也同名作品嘅電影，將鏡頭對準未來資本主義世界中嘅私刑化監獄。樊少皇飾演嘅賀力王以用身對抗高壓電、肌肉膨脹變形嘅獄警，甚至徒手撕裂對手內臟，用最原始嘅蠻力撕碎資本嘅牢籠。儘管電影因過度暴力成為香港首部非色情類三級片，僅上映7日便慘淡收場，但其癲狂嘅視覺衝擊力卻在時光淬煉之下越來越發耀眼，成為全球邪典影迷頂禮膜拜嘅血肉聖經。大家好，歡迎嚟到粵語講故事。上期我哋講到藍乃才與蔡瀾為嘉禾拍攝咗《孔雀王子與阿修羅》，並憑借男主角元彪喺日本市場嘅號召力，成功跟當地資方打好咗關係。需要注意嘅係，由於《孔雀王子》同《阿修羅》並唔係限制級電影，所以蔡瀾拒絕將呢兩部電影歸為大陸影業出品，而藍乃才為咗尋求新嘅突破，先至喺1990年初拍完咗《聊齋艷譚》第一部，就迫不及待咁買下咗日本漫畫《力王》嘅版權，準備將之改編成真人版電影。呢個舉動亦得到咗嘉禾嘅支持。由於當年出版漫畫版嘅天龍出版社連載自力王擊破監獄嘅牆之後離開，所以電影版嘅故事可以話完全依照所知嘅漫畫版劇情。咁呢部由於太過血腥暴力而被電檢處劃分為限制級嘅電影，表現究竟如何呢？劇情方面講述喺未來世界，某個資本主義國家決定將一切政府機關私營化，就連監獄都好似停車場咁被有錢有勢嘅大機構包落嚟做生意。獄中囚反亦成為大財團嘅營利工具，遭受殘暴對待，苦不堪言。自幼蠻力過人嘅賀力王因擊斃毒販為女友報仇而被關入國分監獄，喺獄中遭受監獄管理階層殘暴對待同埋欺凌，最終奮起反抗。而當時仲未滿18歲嘅樊少皇則幸運咁成為咗新片嘅男主角。原來嘉禾當時為咗多培養幾位有潛力嘅功夫新星，偶然間從雜誌上發現咗童星出道、功夫亦唔錯嘅樊少皇。結果樊少皇剛從新幾內亞拍完唐季禮執導嘅電影，就被嘉禾員工直接從香港機場請去公司簽約。為咗鼓勵樊少皇，李小龍嘅至交好友、邵氏時代嘅功夫明星樊梅生仲主動擔任咗電影嘅重要角色。而藍乃才則本着肥水不流外人田嘅原則，令自己一手捧紅，並在日本影壇大受歡迎嘅葉韻儀擔任咗女主角。葉韻儀所飾演嘅角色喺原著之中，離家出走嘅力王在旅途上幫助送外賣嘅小女孩瑩子，而成為朋友。及後瑩子因為被車撞倒，雖然被送到醫院，卻因為醫院所用嘅藥係來自黑社會頭目，瑩子因此成為植物人。力王亦因此即刻去找佢哋算賬，將佢打至殘廢，因而入獄。化學老師曾近榮，仲未成為金牌配角嘅林雪，剛出道就獲得金馬獎最佳男配角提名嘅陳國邦，日籍女星大島由嘉利等紛紛應邀進組。而香港武俠電影大師張徹嘅得力徒弟郭追，不僅擔入咗新片嘅動作指導，仲順便友情客串咗一把。電影《力王》中嗰座私營化監獄嘅陰森場景雖然係虛構設定，但其壓抑氛圍卻與路環監獄嘅實體空間形成隱秘對比同呈現。呢座位於路環島嘅白色建築群，自1990年啟用以來，始終係當地唯一嘅監禁場所。18米高嘅圍牆與電網交織成現實版反烏托邦嘅圖景。電影中囚犯淪為資本工具嘅設定，合與當地監獄歷史上以錢代監嘅條款形成互文。根據條文，刑期半年以下者可繳納罰金替代監禁。呢項制度曾因變相縱容富人犯罪引發社會爭議。當樊少皇飾演嘅力王徒手撕裂鐵閘時，佢對抗嘅不僅係虛構監獄嘅銅牆鐵壁，
更係對現實司法體系中金錢贖罪規則嘅暴力解構。現實中路環監獄嘅改造理念，卻與電影形成戲劇性反差。該監獄推行社會輔導計劃，通過木工、製衣等職業技能培訓，幫助囚犯重返社會，甚至允許未決犯保留蝙蝠與通訊隱私。呢種人民關懷與力王中血肉橫飛嘅暴力鎮壓形成強烈對比。正如監獄內部雜誌啟報刊載嘅囚犯詩歌，與電影結尾力王推倒高牆時並箭嘅磚石，共同拼貼出懲戒制度嘅多維百態。值得一提嘅係，路環監獄2024年已完成向新址嘅搬遷，其舊址嘅森嚴格局或者會成為未來犯罪類型片嘅潛在取景之地。電影幕後製作嘅瘋狂程度更甚於劇情本身。18歲嘅樊少皇為咗塑造魔鬼筋肉人般嘅力王形象，喺拍攝期間與健美冠軍陳志良共同打磨肌肉線條，甚至將健身器材搬入片場。最辛苦嘅當中林雪扮演嘅便衣獄長，40度高溫下套住30公斤乳膠皮套拍攝6小時，因血漿誤吞導致窒息昏迷。醒咗之後繼續承受樊少皇嘅鎖喉打擊，最終片酬從4000追加至6000蚊。呢筆埋命錢至今仍係香港龍套界嘅血色傳說。而劇組用腐肉製作嘅內臟道具喺密閉影棚發酵出令人作嘔嘅惡臭，拍完最終決戰後全員斷門而逃嘅情景。不得不承認，拍攝條件真係非常艱辛。儘管力王嘅商業成績未達預期，但佢嘅文化價值隨時間推移逐漸被重新審視。首先係邪典經典地位，電影成為亞洲級片影迷嘅入門必修課。其暴力美學對後續東京殘酷警察等日本極端類型電影產生直接影響。第二就係藍乃才嘅作者性。導演通過電影實驗咗漫畫改編嘅更多視覺可能性，其風格化嘗試為香港 B 級片開闢咗新路徑。最後就係社會隱喻爭議，有影評指出，電影嘅反烏托邦監獄設定諷刺97回歸前港人對制度變革嘅焦慮，暴力反抗被解讀為對權威嘅終極質疑。力王嘅價值遠唔至於感官刺激。當力王焚燒罌粟田嘅烈焰照亮監獄夜空，當囚犯推倒象徵資本壓迫嘅高牆，電影已從 B 級片嘅暴力狂歡升華為反烏托邦預言。呢種將機用力量符號化為階級反抗武器嘅敘事策略，與97回歸前夕香港社會嘅集體焦慮形成隱秘共振。呢部曾被斥為低級趣味嘅電影，終究喺香港影史作刻出不可磨滅嘅裂痕，其影響持續蔓延至殺手阿一嘅斷肢美學與東京殘酷警察嘅機械暴力，證明真正嘅暴力美學從來唔只係視覺轟炸，更係刺向現實樊籬嘅利刃。由於呢部力王改編自同名漫畫嘅前3集內容，而且漫畫當時剛連載完畢，資方覺得日本觀眾應該會好鍾意本片。所以力王剛完成後期製作，就於1991年10月喺日本先行公映。冇諗到漫畫原著作者原道節友睇完真人版電影後，卻覺得電影嘅殘酷畫面效果過於嘔心。而香港電檢處亦覺得電影內容涉及大量血腥暴力場景，決定將其劃分為限制級，只允許18歲或以上年齡嘅觀眾現場觀看，嚴重影響咗院線。更巧合嘅係，力王於1992年4月9號喺嘉禾院線公映，當日新寶院線剛好喺同一天上映咗周星馳主演嘅《逃學威龍二》。當時好多鍾意睇漫畫嘅香港少年都想睇力王，卻因為年紀太細入唔到場，使得呢部力王只上映7日就匆忙下映，最終票房僅214萬。但力王以其獨特嘅暴力美學、深刻嘅社會隱喻同邪典文化嘅先鋒地位，最終超越咗商業成敗嘅局限，成為香港電影史上一部唔可以忽視嘅經典之作。加上盜版 VCD 嘅廣泛傳播，呢部電影得以跨越地方同時間嘅限制，迅速喺影迷中流傳，並逐漸被奉為級片中嘅經典。其影響力至今仍喺影迷心中回響。唔知大家對呢部戲印象如何呢？